ว่าอยู่ แต่มาแต่งเพราะคือเอ็นแลบได้แลบดีแท้ พี่เขาตำมะม่วง ก็แซ่บอยู่เด้อ มะม่วงดองนะ มันกรอบดีไหม แม่นอยู่บ่ตะแลงนี่ โอ้ มาลินเกือบตายเนาะ รอดยาก รอดยาก เจอกันยัง แมนซิตี้ มาแน่เด้อ อันนี้ก็หมดบ่ ทางนี้ แล้วข้าวเนี่ย อ๋อ หมดแล้ว หงส์แดงได้นาทีบาปบ่ ฮะ หงส์แดง ยัง ได้นาทีบาปบ่เมื่อคืน 99 เรียบร้อย ยากปะ มันเป็นหยังอันเอาอัน งานว่ามันร้อนช้อนกลาง มันข่อยยังไปใส่ มันเยอะ โอ้ย ลาบหมูมาเลย เยอะ นี่เยอะแยะ ได้ผัก เปรี้ยว ไปเลย ฮะ ไม่ได้หาลูกอะ เบาเลยอะไร มา มา เพื่อนเหรอ ลูกเพื่อนเหรอ บ้านในเรือลูก บ้านในเรือ อ่ะ เออ ที่น้อง อ๋อ แบ่งเพื่อน อ๋อ มีเพื่อนแล้วเหรอลูก ขอเพื่อนเลยนี่น่ะ ขอเพื่อนมาบ่ อ๋อ เบอร์เกิบ ไม่ พอแล้ว กินอันนี้ก่อนนี่ กินอันนี้ให้หมดก่อนอะ อ่ะเด้อ ทางไหน กินอันนี้ให้หมดก่อน เบิดก่อนเด้อ หมดก่อน ถ้าไม่หมดไม่แกะใหม่ มันแกงถ้วยเดียวเด้อ เฮ็ดอันข้างล่างก่อน เบิดแล้วเบิดเลย ไหน ที่ละอายนะ อายอยู่ไปเลย ชื่ออะไร พี่ชื่ออะไร โอ้ ชื่อเขาอะ พี่ชื่อเขาเหรอลูกอะ อะ พี่โอ๊ต มาเยอะไหมแนน เห็ดเก็บไม่เช้า ขอบคุณค่ะก่อน ขอบคุณค่ะ ขอบคุณค่ะ เขาลำอยู่ ฮะ เขาลำอยู่ตรงนี้ เขาไม่รับเลย เอาให้อะไรเป็น เป็นวัน มันได้น้ำมันก็บานแล้ว พอแล้ว มันเหลือหน่อยเดียว เขาสายคลีนไง ฮะ สายคลีนอยู่นะ เว้ย มันแกงถ้วยเดียวเนื้อ ถ่ายอยู่ ถ่ายอยู่ เบิดแล้วก็แล้วได้ น้ำก็บ่ยังแม่ สูตรเบิดแล้ว น้ำยิ่งหมดหม้อก่อนนะ น้ำมันเบิดก่อนตอน เหลือแต่ผักนี่แล้วลุงพันธุ์เลย เขาจงไปเฮ้ยชื่อเพื่อนเฮ้ย แม่เหรอเนี่ย เหมือนแม่ เขาจงไปเฮ้ยชื่อเพื่อนเอ้ย เฮาเอาไว้ ถ้าลุงจ้างกับลุงพันธุ์ไม่ได้กินก็ โอ้ย เสียใจแหละเนาะ โอ้ย กินข้าวเสียก่อน ถ่ายมาแล้ว ก็จังว่าบ่มีงานรับนะ มันยังบ่เปล่านะ เก็บข้าวแล้วเนี่ย เคยไปเก็บชะอมหลังบ้านเปรี้ยว โกยเร็วพอแล้ว ตัดทิ้งเลยไม่ได้ ตัด ตัวนี้ก็ตัด ตัด บ้านลุงว่างกับกงดีดี เออ น้ำเบิดขวด เขาไปมาย่างหมูเฮาเมื่อคืนนี้หมดเลย เบิดก็ไม่เบิด มาเหลือหลายเลยล่ะ เราก็ต้องมาอยู่เลยล่ะ ย่างหมู ที่ในเซเว่นหรือเปล่า ต้มกับหมูในเซเว่น ย่าต้มอยู่ ยังมาตุ้ม แล้วป้าแตนว่าไม่ให้ต้มสุก ให้ต้มซ้ำนี่ ยา ต้มก่อนแอดมิน ยา อยู่หาเชื้อ ยา ตัวเองกินเองแล้ว เหลืออันเดียวเนี่ย กินกับแม่ กินกับแม่ ข้างเลยอะ สี่พี่น้องเลยนี่ อ้ำอ้ำ กินทั้งสี่ใช่ไหม นั่น เราจะซื้อ อิ่มแล้ว หรือจังของหวาน หนูหิว หนูหิว เออ กินหน่อยนึง กินพอคำ เอ้า ถ้าเอาอีแม่เปรี้ยวมาโบกให้ เอามาจับอีแม่เปรี้ยว โอ้โห ฝนมาจะเปื่อย ฝน มืดเลยเหรอ ฮะ มืดเลยเหรอ มืดกว่าเมื่อวาน บ่ตก มันครึ้มซื่อ วันนี้อะ ถล่มทลาย นอนกับมุ้งหลังคาแล้วแล้ว แต่ แล้วแล้วนั่น ตัวนี้ ตัวใด นี่ดิ ตัวนี้ก็เลยนี่หว่า ตัวมันลื่นมานี่ มีที่เหยียดอยู่บ่ โอ้ย มันลงร่องพอดี ลงร่องใส่ นั่นเด้น่ะ ลงร่องใส่เด้ สายตามันบ่ได้ลงร่องได้อยู่เลย ไม่ได้สายมาแห้งเหรอ บ่ นั่นน่ะ นั่นน่ะ จ้าน่ะ พอดีห้ามาพี่เลย สังกะสีลื่นน้ำมานะ เออ มันลงขอบปูนพอดีเนาะ บ่ขอบปูนแล้ว เขามาโคกกลาง บ่ เหรอ มา มา เอาของเพิ่นมาพร้อม ธรรมศาสตร์นะไม่เหลือ มันไม่สาดแล้วมันก็ตกลงนะ มันก็ไหลมาที่แล้วนี่ จะมีวิธีเหรอ ลมเลย ลมพาสาด การดัดแปลงนะ มันต้องดัดแปลงมันบ่หรือว่าบ่เฮ็ด เฮ็ดตรงเฮือนเลยครับ จ้า ลงเรือ 11 นาทีอะ เออ ลงเลย ขอต้อนรับเข้าสู่สิงหาแชนแนล นับตั้งแต่เครื่องบินจัมโบ้เจ็ตลำแรก อย่างโบอิง 747 ได้ทำการทำอุตสาหกรรม เครื่องตุยเครื่องผลิตแล้วเป็น กลับไปในยุค 70 ความต้องการเครื่องยนต์เจ็ตก็กลายเป็นไปไม่ได้ อยากเห็นเหรอ บริษัทในโลกเท่านั้น ถ้าเบิ่งคนโง่ ที่สามารถเป็นเครื่องยนต์ที่นำเครื่องบินลำยักษ์หนัก 200 ตันเหล่านี้บินขึ้นสู่ท้องฟ้าได้ ไม่เจ็บไม่เยอะ เล่นเลยลูก ไปชมโรงงานผู้ผลิตเครื่องยนต์อากาศยานชั้นนำของโลกอย่างโรลส์รอยซ์และจีอี เจเนอรัลอิเล็กทริก ผู้ที่พัฒนาเครื่องยนต์ไอพ่นมาเป็นเวลายาวนาน เขาทำได้อย่างไรกับภาพการโฆษณาเครื่องยนต์เจ็ตที่ดีที่สุดและทรงพลังที่สุดในโลก พักเนา แล้วอิ่มอยู่ ครับ ฮะ เดี๋ยวคำหนึ่ง คำหนึ่ง ไปเบิ่งบักเงินทำไมเรามีมัน ไปเบิ่งเอาเลยเจ้า มาเบิ่งข่อยให้เนาะ มาเบิ่งมันไม่เอา อายแล้วเนาะ อายก็อายเนาะ ใหญ่บ่แฮงหรอก ไปเอิ้นเดี๋ยวไปเบิ่งเอา เดี๋ยวไปเบิ่งเอา ไปเอิ้นอยู่ มันมีอันนั้น มันมีวาวนำ อยู่บ่คือกันนะบ่ เอาหรือน้อง กว่า 834 ต่อเครื่อง น้ำหนักอย่างน้อย 5 ตัน แต่ละโมดูลมีชิ้นส่วนนับร้อยชิ้น ซึ่งจัดเก็บไว้ในคลังอะไหล่ขนาดใหญ่ ไปเอิ้นอยู่บ่แล้ว เอิ้นจะมาคืนมันยัง มันก็มีลุงมาเลยบ่ ห้องน้ำมันก็มีเฮาเลย ติดตั้งโมดูลคอมเพรสเซอร์แบบแน่นหนาปานกลาง หรือช่วยปิด